좋습니다. 네. 저희가 상영회를 하기 전 10월 30일인가? 좀 며칠 전에 올라왔던 SNS 콘텐츠 중에 저희가 이제 상영회를 기다리고 있으면서 내부 시사를 했던 소감을 저희가 별다른 팀원분들한테 물어봤었어요. 근데 대다수의 대답이 여름이었다 였거든요. 그래서 그 정도로 여름 미화가 많이 되는 작품이라고 저희 스스로도 생각을 하고 또 소은 배우님도 그렇게 생각을 하시는 것 같아서 좋은 것 같습니다. 이제 거의 겨울이 와가고 있지만 네, 좀 여름을 좀 느끼시면 좋을 것 같습니다. 네. 그래서 저희가 이번 상영회를 진행하면서 관객 여러분들이 궁금해하실 만한 질문을 제가 좀 먼저 간단하게 준비를 해봤어요. 그래서 함께 보시다가 궁금한 것들이 생기면 여기 뒤쪽에 QR코드 인식하셔서 오픈 채팅방에 들어오셔서 남겨주시면 감사하겠습니다. 네. 그러면 첫 번째로 저는 이제 개인적으로 영화를 보면서 그 서윤이 지아 손을 잡고 같이 이렇게 뛰어가는 장면 있잖아요. 그걸 제일 전 좋아하거든요. 그래서 그게 조명도 그렇고 온도 습도가 모두 완벽한 장면이었다. 네, 말씀을 드리고 싶은데 이게 이제 감독님이 공들이신 장면이신지 또 아니면 촬영할 때 추가로 좀 특히 공들여서 찍은 장면이 있으시다면 어떤 게 있는지 한번 답변 부탁드리겠습니다. 네, 일단은 공들인 장면이 맞고요. 시나리오를 쓸 때부터 이 장면이 되게 예쁘게 정말 영상에 구현이 되면 좋겠다고 생각을 했던 장면이었고 또 실제로 너무 마음에 들게 찍혀서 사실 이게 원테이크로 찍었거든요. 한 번에 찍고 바로 오케이 컷하고 바로 다음으로 넘어갔어서 저도 볼 때마다 마음에 드는 장면입니다. 이 외에도 사실 거의 모든 장면을 항상 공들여서 찍긴 했는데 뭔가 말씀드리고 싶은 건 그 지아가 지아 방에서 엄마와 처음 통화하고 그때 아빠에 대한 분노를 표현하는 장면을 좀 특히 공들였는데요. 이게 이제 이 지아라는 캐릭터가 가지고 있는 이제 욕망, 그러니까 혼자서 집에서 떨어져 살고 싶고 이제 아빠를 보고 싶지 않은 그런 걸 좀 처음으로 보여준 이제 근데 그걸 방해하는 요소인 아빠가 처음 등장한 장면이다 보니까 그 지아의 분노하는 감정이 좀 잘 표현됐으면 좋겠어서 공들였고 또 실제로 저는 너무 잘 표현해 주셨다고 생각을 해서 만족했습니다. 너무 좋습니다. 그러면 소은 배우님의 경우에는 이제 저희 기침이 첫 작품인 걸로 알고 있어요. 데뷔작인 걸로 알고 있는데 첫 작품으로 기침을 선택하신 이유가 따로 있으신지 어떤 과정을 통해서 지원을 하시고 합류를 하게 되셨는지 말씀해 주시면 좋을 것 같습니다. 제가 평소에도 영화를 굉장히 좋아하는데요. 특히 단편 영화나 독립 영화들을 보면은 항상 뭔가 잔잔한데 묵직한 힘이 있다라는 생각을 늘 했던 것 같아요. 그래서 자연스럽게 저도 이제 배우로서의 길을 걷게 된다면 처음으로 단편이나 독립 영화를 찍어보고 싶다라는 생각을 했었고요. 그때 이제 그 당시에 제가 어떤 작품을 해야 될지 이렇게 공고를 많이 보다가 그 기침이라는 작품의 시놉시스를 읽었는데 저는 사실 제가 지아라는 인물한테 더 마음이 끌렸었어요. 나도 할 말을 잘 못하고 좀 이렇게 삼키는 그런 성향이라 지아를 생각하고 이제 눌렀는데 이미지적으로 봤을 때 너무나도 제가 서연을 해야 될 것 같은 거예요. 네. 지아는 조금 더 약간 작고 소중하고 그런 느낌이라면 서연은 조금 더 이렇게 밝고 당차고 좀 되게 약간 카리스마 있고 약간 그런 인상을 이렇게 적어주셨어서 그래서 이제 서연을 해야겠다라고 생각을 했고 또 이제 하나 더 마음이 끌렸던 건 그 오디션 공고에 오디션 영상이 아니라 꼭 필요한 본인의 어떤 여성 서사에 관한 본인의 견해를 적어야 하는 항목이 있었어요. 근데 저는 그 점이 조금 제 마음을 이끌었던 것 같아요. 이렇게 배우를 영상으로만 보려고 하는 게 아니라 이 사람이 어떤 생각을 가지고 있느냐 그런 거를 더 보시려고 하는 것 같아서 그래서 저는 오디션을 지원을 했던 것 같습니다. 네.
기침을 선택하게 되셨는지 함께 답변해 주시면 좋을 것 같습니다. 저는 사실 지하처럼 재작년에 알 수 없는 기침에 진짜 걸린 적이 있는데요. 병원을 한 6군데를 가도 원인을 모르고 약을 처방받아도 계속 기침이 멈추지를 않아서 한동안 고생을 했었는데, 그러다가 이렇게 우연히 공고를 봤는데 기침이라는 제목을 보자마자 이러려고 내가 이러려고 내가 그래서 기침을 여성분들을 봐도 하면서 약간 운명 같다고 생각했고, 또 소원님이 말씀해주신 것처럼 저도 여성 서사를 좋아하고 또 그런 영화를 꼭 한번 해보고 싶었기 때문에 지원하게 됐던 것 같습니다. 네, 좋습니다. 선생님이 기침 시놉시스나 공고를 봤을 때 느꼈던 감정을 좀 얘기를 많이 해주셨는데 감독님이 그렇다면 감독님이 두 분을 보시고